বাংলাদেশর অরাজনৈতিক আধ্যাত্মিক সংগঠন হেফাজতে ইসলামর মোহতরম আমির আল্লামা শাহ মুহিবুল্লাহ বাবুনগরী মুদ্দাজিল্লুহুল আলী অত্যন্ত মেড ইন চট্টগ্রামর ভাষাত কিছু নসিহা গরি দি, যিয়ান আঁরাত্তুন আমল গরন্নান জরুরি মনে গরি। এরই হিম্মে মুরব্বি অল বেয়াগ্গুন, যে সমস্ত রাঙ্গুনিয়ার জবিনত বুড়া বুড়ি সাদা দাড়ি অল আছে, যারার চেয়ারা দেইলে দিল ফুরে যাইতো, দিলর খোরাক বইনতো, হতা উনিলে বইনতো দে বইনতো, চেয়ারা দেইলে দিলর খোরাক অই যাইতো, চোগর খোরাক অই। মানুষ বেয়াগ্গুন আল্লাহ লই গিয়ে গই। মুরব্বি একজন আছে, বাবুনগরর মখদুম সাব হুজুরে হঅর, আঁরা আমল গইর্গুম। বাকি রাস্তা আয়াত যিবা সূরা ফাতিহার তিনি ফরিয়েরে হই, শেফার নিয়তে যদি কি গরো দে হয়, তুঁই শেফা লইত ফারিবা। আর যদি রাস্তা যদি সিধা অয় যদি তোয়াইতে চঅ দে, এন্ডি ইয়ান ফাইবা। চলিদ্দি বেগিন বেহাঁতরা, ডিজিটাল মারহা রাস্তা অবলম্বন গরি। ইসলামত দুজাহানর সরদার হাবিবে খোদা হযরতে মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তোঁয়ার আঁর ডিজিটাল মারহা রাস্তা ন শিখাই, ন বাতলাই। আল্লাহর হুকুম, দুজাহানর বাদশার বাতলানো পদ্ধতি, এই অনুযায়ী চইল্লে তোঁয়াল্লা আঁল্লা দুনিয়া রহমত, আখেরাতও রহমত। আর যদি রাস্তা ইন অনুযায়ী ন চলো দে হয়, দুনিয়া যেন অশান্তির বাও, কবরে হাশরে অশান্তির বাও। বেগ্গুন আশেকিন জাকিরিন, নবীর আশেক অল, ফরদার আড়াল মা বইন অল, বাজারত দোয়ান গরইন্যা অল, বেগ্গুন তো নবীর প্রেমিক। কিন্তু প্রেমিক দে আঁসা, নবীর বাতলানো পদ্ধতি আঁর অনর মধ্যে নাই। নবী যে রহমতর নবী, ইয়ানর মইধ্যে আঁরাত্তু হনো সন্দেহ আছে না? নবী যে রহমত, ইয়ান কোরআনত আল্লাহ পাক নিজে কি গরের? ওমা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। নবীরে ফাটাইয়্যে দে রহমত স্বরূপ পুরো জগতর লাই। কিন্তু রহমত ইয়ান আঁরা তো এন এন আখলাক, এন এন চরিত্র আঁরার মধ্যে আঁরা অবলম্বন গরির, যিয়ান আঁরা রহমতত্তুন বউত দূরে যাইর। পর্যন্ত ফাতর, গাছে, মরা গাছে পর্যন্ত চিন্নি। উগ্গা মরা জানোয়ারে চিন্নি। তুঁই আর আঁই চাইরটেঙ্গে জানোয়ার অইয়েরে ইনসানর রূপ ধারণ গরি নবীরে চিনি ন ফারি। এই অইল দে বেক্কল। আঁরার মূল হতা যিয়ান, হতার সারাংশ অইল দে ইয়ান, নবীর আখলাক, নবীর চরিত্র, হরিহিম্মা আছিল, ইয়ান ওলামায়ে কেরাম অলত্তুন কিছু যদি ইরে আঁরা অনুধাব হতাবার্তারা ফুছল লইয়েরে যদি আখলাক কি গরিত ফারি দে অয়, নিজর মইধ্যে আনিত ফারি দে অয়, দুনিয়ার জীবন ইয়ান প্রায় ফরিবর্তন অই যাইবো গই। মওত সুন্দর অইবো, কবর সুন্দর অইবো। ইয়া আঁরার চরিত্র বেশি হারাপ। সময় উগ্গা আছিল দে ছোড ফোয়া বাজারত আইত ন ফাইত্তো মুরব্বি অলর সামনে। এহন তো মুরব্বি অলর সামনে ঠেঙর উঅর ঠেং তুলি বিরি অইন নয়। সালাম তো দূরর হতা। ইয়া তো এহর হইলে চোগুত দোঁয়া ফেলাইবো। কোরআনত আল্লাহ পাক সুবহানাহু ওয়া তাআলা, "ওয়া ইন্নাকা লাআলা খুলুকিন আযীম।" খুলুক মানি চরিত্র। আজিম শব্দ একমাত্র হনো নবীল্লা ব্যবহার ন গরে। দুজাহানর বাদশা হাবিবে খোদা হযরতে মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ক্ষেত্রে আজিম শব্দ ব্যবহার অইয়ে। এই এত বড় মহান চরিত্রর অধিকারী আঁরার নবী, আঁরার নবীর আখলাক কি আছিল? তোঁয়ার আঁর আখলাক কি আছিল? খুলুকত্তুন তিন প্রকার কি গইজ্জে? উগ্গা অইলদে খুলুকে হাসান, আর উগ্গা অইলদে খুলুকে করিম, আর উগ্গা অইলদে খুলুকে আজিম। খুলুকে হাসান সুন্দর চরিত্র। যেরে হিম্মত তোঁয়ার লয় হনকিয়া ভালা ব্যবহার গইজ্জে, তুঁই ইবাল্লা তেমন কিছু গইল্লে বরাবর। বেশিও ন, হমও ন। ইয়ান অইলদে খুলুকে হাসান। ইয়ান অইলদে চরিত্র হযরত মুসা আলাইহিস সালাম। আখলাক ইয়ান। খুলুকে করিম। যেন তোঁয়ার বিরুদ্ধে হনকিয়া হনো এক্কান তোঁয়ার লয় ক্ষতি গইল্লো, তুঁই ইবারে কি গরি দিলে? মাফ গরি দিলে। উত্তম চরিত্র। তোঁয়ার ক্ষতি গইল্লো, তুঁই কি গরি দিলে? মাফ গরি দিলে। ইয়ান হযরত ঈসা আলাইহিস সালামর চরিত্র। খুলুকে আজিম, সর্বোত্তম চরিত্র। দুজাহানর বাদশা হযরতে মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চরিত্র। তোঁয়ার ক্ষতি গইল্লো, বিনিময় তুঁই কি গইল্লে? মাফ গইল্লে। এবং বরঞ্চ উল্টো তুঁই ইবার এক্কান উপকার গরিলে। ইয়ান অইলদে খুলুকে আজিম। ইয়ান অইলদে আঁরার নবী মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আখলাক। এই আখলাকর অধিকারী বইনতাম মনে হঅ না রাঙ্গুনিয়াবাসী? এই আখলাকর অধিকারী হন আছিল? বড় পীর সাব আছিল, নেজামুদ্দিন ওলি আছিল, বায়েজিদ বোস্তামি আছিল, ইউনে আল্লাহর ওলি অল, কাসেম নানুতবি আছিল, হযরত হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি আছিল। হোসেন আহমদ মদনী রহমতুল্লাহি আলাইহি আছিল। ইউন এই আখলাক ইন তোঁয়াত্তু আঁত্তুন অন চাই, ইয়া তো তুঁই এ নাই, হনো কিছু হঅতে ন হঅতে, ফেসবুকত যেন মনে হয় এন, উগ্গা বুড়ারে জোয়ান মিয়াফুয়া দিয়েরে কি, এই সাজাইয়েরে দিতে লাইগ্গো। যাত্তে যেন ভাষা এন গরর, তোঁয়ার নবীয়ে তো কি চরিত্র, খুলুকে আজিম, খুলুকে করিম, খুলুকে হাসান, ইন হারে হয় শিকো না। ইয়া তো আঁরা তো আঁরার আকাবের অল, আসলাফ অল, ইতারা নবীর চরিত্র যিন ইন আঁরার কওমি মাদ্রাসাত, দেওবন্দি মাদারেসর যিন রুহানি সন্তান আছে, ইতারারে তালিম ইন দিয়ে দে। ইয়া হদুন এন তালিমওয়ালা, এন মুসলমান। খোয়াইশ বেখোয়াইশ যদি আঁরার ফন্থার হনো মানুষ ন অয় দে, মসজিদত্তুন খতিব বাইর গরি দের। ইন আঁরার আখলাক ন। যাই হোক, যদি প্রকৃত আশেকে রসুল বনিয়েরে যদি কবরত যাইত ফারো, মুসলমান ভাই বন্ধু, এক আল্লাহর নবীর প্রকৃত এক আশেক কবরত মইধ্যে শায়িত অইয়ে। কবরত যেত্তে রাইক্কি, কবরত রাহনর ফরে সুয়াল ন গরে নে? তিন্ন সুয়াল এমন ফেরেস্তা আইয়ে নে? ফেরেস্তা আইস্যি, সুয়াল গরের। মান রব্বুকা? হদে, রব্বি আল্লাহ। জোয়াব দিয়ে আশেকে রসুল। হদে, মা দীনুকা? হদে, দীনি আল ইসলাম। জোয়াব দেওয়ার দ্বিতীয় নম্বর সুয়াল যেত্তে গরের আশেকে রসুলর হাছে, আশেকে রসুল দুজাহানর বাদশা হাবিবে খোদা হযরতে মুহাম্মাদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যেত্তে ছবি ইয়ান দেহাইল, হদে ইবা হন তুঁই চিনো নে? ওই আশেকে রসুল এর আগদি দুইয়ান জোয়াব দিয়ে, রব কে, রব্বি আল্লাহ হইয়ে, দিন কি, দীনি আল ইসলাম জোয়াব দিয়ে। তৃতীয় নম্বর জোয়াবর ক্ষেত্রে হনো জোয়াব ন দের। হা গরিয়েরে বলে চক্ষুন, আ গরি চক্ষুন খুলিয়েরে ওই দুজাহানর বাদশার সুরত যিয়ান দেহার ইয়ান আ গরি চাই দেইক্কি। মুনকির নকিররে হদ্দে, মুনকির নকির, দুইয়ান সুয়াল তুঁই যিয়ান গইজ্জিলা দুনানর জোয়াব আঁই দিলাম। কিন্তু তৃতীয় নম্বরর সুয়াল যিয়ান গইজ্জো, ইয়ানল্লাই জীবন যিয়ান দুনিয়াত ফাটাইল আল্লায়, হায়াত ইয়ান এই ইবারে চাবিল্লা বুলিয়েরে বিসর্জন দি ফেলাইলাম। হনো ইয়ানর জোয়াব নাই। আঁর চোক্কুন দিয়েরে কিছুক্ষণ আঁই এক্কানা চাই লই। চঅনর ফরে তারফরে যিয়ান অইবো অইবো, হনো জোয়াব নাই, আঁই একমাত্র চাইয়ুম দে। আ গরি চাই দেক্কি। ওই আশেকে রসুল হারে হয়, ইবা আল্লার নবীরে যেতে দেক্কি, দেহনর ফরে হনো জোয়াব দঅন ছাড়া, বিনা জোয়াবে এনগরি আ গরি চাই দেক্কি দে, ইয়ানে তই আশেকে রসুলর ফরিচয়। خواهشِ وصل جدا، لذتِ دیدار جدا۔ خواهشِ وصل جدا، لذتِ دیدار جدا۔ گوشۂ حسن جدا، کوچۂ حسن جدا، عاشقِ دیدار جدا۔ সাক্ষাতর যিয়ান আকাঙ্ক্ষা হঅর ইয়ান এক রহম, দেহনর যিয়ান আনন্দ হঅর ইয়ান এক রহম। মুসলমান ভাই বন্ধু, আল্লার দুয়ারত হাঁদি হাঁদিয়েরে হনো বঅতে রসুলর, রহমতর নবী, এই রহমতর নবী ফাইয়েরে তুঁই রসুলর আখলাক, জীবনী, সিরত ফরাশুনা ন গরিয়েরে জীবন্নান হায়াত গুজরতে ভিন্ন মিক্কা। মৌলই হো যতন হরে তন হানত। এরফরে বাকি দিবিল। কি জিয়ত্ত হ, কি মরতফুয়াত্ত হ, ফরিবার ফরিজন, ব্যবসা বাণিজ্য, দুনিয়ার হায়াতত যদি এরে, তুঁই যদি আল্লার রসুলর সিরত্তান যদি আনিত ফারো দে অয়, কায়েম প্রতিষ্ঠা গরিত ফারো দে অয়, তো তুঁই তো আশেকে রসুল। তুঁই দুনিয়াত্তুন যাইবার সমত মইজ্জিরে লা ইলাহা ইল্লাল্লাহ ফরি ফরি যাইত ফারিবা না। আঁরার মুরুব্বি অলে রাস্তা দেহাইয়ে দে, ইয়া তো হদুন আঁরারে গালাগালি গরে, কে ওয়াবি, কে সুন্নি হঅর। আঁরা এনে ওয়াবি সুন্নির হনো মসলা নাই। হকপন্থী, হক রাস্তায়, অর্থাৎ আল্লার হুকুম, রসুলর বাতলানো তরিকা যদি দেহাইয়ে দে হয়, তইলে রাস্তা ইবাত আঁরা আছি। আঁরার মুরুব্বি অলে ভুল ফথ ন দে, ফথ উইবা দেহাই দিয়ে। যিবার দ্বারা কি অয়, দুই জাহানর সর্দার, দুই জাহানর বাদশার লগে কি অয়, সম্পর্ক অয়, সুপারিশ নসিব অয়, এরই হিম্মে হাম। وآخر دعوانا الحمد لله رب